우리의 티모스는 아테네에서 새로운 주인님을 만났습니다. 노예의 삶이 언제나 그렇듯 노예들에게는 슬픔도 사치죠. 티모스는 또 새로운 주인님을 만나고 그 주인님의 충직한 노예로 살아나죠. 무더운 태양 불러온다 난 또 간들이고 변함없지 사랑하는 찬미가 불안한 땅 위로해주면 찰려 무지개 목을 대추래 반가운 우승 속 홀로 서 청년 그 빛을 원하니 바라봐 오 여긴 무지개 바다 뒤로 자있어 사과의 수정 사과의 수정 사과의 수정 우지옵나야 하루 그 밤에 다급히 대신 그 그릇노릇이 도착할 때 어렸을 때의 공의 숨겨낸 어떤 누구도 당길 수 없게 오랜 날동안 함께 비중만 우리 함께 엮어 시련 세상은 전부 그대로인데 무지게만 숨길 수 없었네 깊은 맘으로 끝장난 이 밤에 그리워하네 아무도 모르네 티모스의 새로운 주인은 사치스럽고 변덤이 심했지만 계산이 빠르고 사람들을 좋아했습니다 그 중에서도 티모스를 참조했죠 특히 티모스의 지혜와 성실함이 뭐 사실 티모스가 벌어들이는 돈을 여고 이태주인은 아주 큰 장사를 하는 부자였습니다 열한 척이나 되는 배를 가지고 있었죠 티모스가 스러움으로 더 큰 부자가 됐습니다 티모스가 이야기를 시작하면 그 이야기가 너무 재밌어서 사람들을 돌려와서 부를 선고 당연히 등을 돌려줍니다 아하! 저기 배가 도착했네요 티모스가 등장을 합니다 티모스가 등장을 합니다